คือเวลาเราบ่มีข้าวกินจั่งซี้นะ เราไปขอนำพี่น้อง เว้าง่ายๆซะ อ้ายน้องแท้ๆแหละ เฮือนโตอยู่ท่งโต ลาวขายดินให้สาวใบลานนี่เนาะ แต่ว่าผู้เมียของอ้ายลาวบ่ ผู้นั้นน่ะบ่ค่อยถืกกันปานใด บ่มักสาวใบลานเนาะ และตอนที่เฮ็ดเฮือนน่ะกะมีปัญหาคือกัน ตอนที่เฮ็ดเฮือนเนาะ ตอนที่เฮ็ดเฮือนของสาวใบลานนั่น หนึ่งนี่เขาเจ้าบ่ให้ต่อไฟฟ้านำเนาะ ไฟฟ้าต่อจากเฮือนมาบ่ได้ไกลซื่อนะ ซึ่งตอนนั้นกะผู้ใหญ่เฮ็ดบิลลี่ก็บอกว่าสิจ่ายค่าไฟฟ้าให้เด้อเนาะในเดือนนี้ แต่ว่าเขาเจ้าก็บ่ยอม แบบบ่ให้อะนะ บ่ฮู้ว่าเป็นแนวใดเนาะ บิลลี่ก็บ่เข้าใจนำเขาเจ้าคือกัน บัดที่ผู้ใหญ่ใจบุญฝากเงินให้บิลลี่เนาะ ซื้อเครื่องไปให้เอื้อยใบลาน บัดนี้ มันมีแต่คนอยากได้นำลาว ผู้ใดก็อยากได้ ผู้ใดก็อยากได้นำลาว แบบว่าหลังจากที่เฮาเมือปุ๊บเนาะ บิลลี่ก็บ่ฮู้ ทำอิดบิลลี่คิดว่าเอื้อยใบลานลาวสิเก็บไว้กินได้ดน อิหยังประมาณนี้พี่น้องเนาะ จักมีจักหยัง บัดสรุปแล้วแหละ เครื่องที่เฮาเอาให้ลาวน่ะ เวลาลาวบ่อยู่นั่น แบบบางเทื่อก็มีคนแบบมาเอาของลาวหั้นนะ ครับ สบายดี FC เบิดสุผู้สุคน แล้วก็พ่อลุงแม่ป้าเบิดสุหม่องสุบ่อนนะพี่น้องเนาะ มีผู้ใดยังจำเรื่องเอื้อยใบลานได้บ่พี่น้องเนาะ สาวใบลาน คนที่ว่าลาวย่างจากบ้านลาวน่ะไปซื้อผ้าบัดเพื่อที่จะมาตั้งตูบอยู่ ลาวย่างจากบ้านลาวไปนะ อย่าว่าครึ่งมื้อพู้นแหละ คนคนนั้นพี่น้องยังจำได้บ่เนาะ สาวใบลานเนาะ ผู้ใดที่ว่ามาเบิ่งคลิปนำหลังที่ว่ายังจำ บ่ฮู้จักสาวใบลานก็ลองย้อนเบิ่งคลิปเก่าของบิลลี่เด้อพี่น้อง ก็คือเดี๋ยวนี้หาสาวใบลานน่ะบ่เห็นเนาะ เพราะว่าบิลลี่น่ะไปหลายเทื่อก็บ่เห็นลาวเนาะ แล้วก็ให้น้องนุ่งคนอยู่ใกล้ๆน่ะไปจอบเบิ่ง บิลลี่ก็ให้น้องไปจอบเบิ่ง ก็ให้ค่าน้ำมันน้ำมันเขาเจ้าแบบไปประมาณสองสามเทื่อเดี๋ยวนี้ บ่เห็นสาวใบลานน่ะ บ่ฮู้ว่าลาวเป็นจั่งใดเนาะ ตอนนี้บิลลี่ก็ยังพยายามแบบอยากหาอยากเจอลาวอยู่สาวใบลานน่ะ แต่ว่าไปถามคนในบ้านก็เขาเจ้าเว้าภาษาแล้วเฮาบ่เข้าใจ คือบิลลี่นี่ แต่เก่านั้นมีบ่าวสาลีไปนำน่ะเข้าใจ แต่ว่าบางเทื่อบางคนเขาเจ้าเว้าภาษาลาวบ่เป็นนะพี่น้อง ก็คือเรื่องของสาวใบลานน่ะก็คือมีคนเว้าว่ามีคนแบบเฮ็ดหยังใส่ลาวนะพี่น้องเนาะ แต่ว่าบิลลี่ว่าก็อยากไปหาลาว แล้วเป็นห่วงลาว สาวใบลาน เห็นเขาน้องๆบอกว่าลาวบ่ปกติปานใดหั้นนะ แล้วทีนี้ก็คือเรื่องสาวใบลานนี่พี่น้องเนาะ หลายๆคนเนาะ บางคนที่ว่าเคยเบิ่งคลิปบิลลี่ก็สิจำได้ดีเนาะว่าดินตอนที่ว่าผู้ใหญ่ใจบุญซื้อน่ะ ใส่ชื่อสาวใบลานน่ะ ใบตาดินตัวนั้นน่ะ บิลลี่ฝากไว้นำพ่อบ้านเนาะ ซึ่งบิลลี่มอบให้พ่อบ้านเนาะ เป็นคนดูแลเบิ่งแยงลาวแหละ มอบให้บ้านเบิ่งเนาะ แต่ว่าในส่วนโตของบิลลี่นะ คิดว่าอ้ายเอื้อยน้องของสาวใบลานน่ะ เขาเจ้าแบบบ่สนใจลาว แล้วก็บ่มักลาวปานใด เพราะว่าคือเวลาเราบ่มีข้าวกินจั่งซี้นะ เราไปขอนำพี่น้อง เว้าง่ายๆซะ อ้ายน้องแท้ๆแหละ เฮือนโตอยู่ท่งโต ลาวขายดินให้สาวใบลานนี่เนาะ แต่ว่าผู้เมียของอ้ายลาวบ่ ผู้นั้นน่ะบ่ค่อยถืกกันปานใด บ่มักสาวใบลานเนาะ และตอนที่เฮ็ดเฮือนน่ะก็มีปัญหาคือกัน ตอนที่เฮ็ดเฮือนเนาะ ตอนที่เฮ็ดเฮือนของสาวใบลานนั่น หนึ่งนี่เขาเจ้าบ่ให้ต่อไฟฟ้านำเนาะ ไฟฟ้าต่อจากเฮือนมาบ่ได้ไกลซื่อนะ ซึ่งตอนนั้นก็ผู้ใหญ่เฮ็ดบิลลี่ก็บอกว่าสิจ่ายค่าไฟฟ้าให้เด้อเนาะในเดือนนี้ แต่ว่าเขาเจ้าก็บ่ยอม แบบบ่ให้หั้นนะ บ่ฮู้ว่าเป็นแนวใดเนาะ บิลลี่ก็บ่เข้าใจนำเขาเจ้าคือกัน บัดที่ผู้ใหญ่ใจบุญฝากเงินให้บิลลี่เนาะ ซื้อเครื่องไปให้เอื้อยใบลาน บัดนี้ มันมีแต่คนอยากได้นำลาว ผู้ใดก็อยากได้ ผู้ใดก็อยากได้นำลาว แบบว่าหลังจากที่เฮาเมือปุ๊บเนาะ บิลลี่ก็บ่ฮู้ ทำอิดบิลลี่คิดว่าเอื้อยใบลานลาวสิเก็บไว้กินได้ดน อิหยังประมาณนี้พี่น้องเนาะ จักมีจักหยัง บัดสรุปแล้วแหละ เครื่องที่เฮาเอาให้ลาวน่ะ เวลาลาวบ่อยู่นั่น แบบบางเทื่อก็มีคนแบบมาเอาของลาวหั้นนะ บิลลี่ฟังเบิ่งก็ โอ้ เห็นน้องนุ่งเว้าก็บ่สบายใจเนาะ ก็เลยแบบว่าบ่เห็นเอื้อยใบลานดนแล้ว ก็เลยว่าลองอยากตามหาลาวเบิ่งหั้นนะ แต่ว่าบ่ฮู้ว่าลาวอยู่บ้านบ่เนาะ เพราะว่าวิลลี่ไปเดี๋ยวนี้บ่เจอไผเลยอยู่บ้านเขาเจ้านะ มันเป็นช่วงเขาเจ้าฮูดข้าวไฮ่บ่ หรือว่าหยังประมาณนี้แหละช่วงนี้พี่น้อง ก็เลยว่าบ่เห็นกับสาวใบลานนั่นนะ เพราะว่าคือเป็นห่วงลาวอยู่ เพราะว่ามัน หนึ่งมาสาวใบลานก็มันอยู่ไกลแน่จากบ้านวิลลี่เนาะ คันไปก็มันต้องได้ไปนอนอยู่พุ้นแหละ เพราะว่าไปกลับมามันก็ไกลนะ มันยากนะพี่น้องเอ้ย สาวใบลานนี่พี่น้องเนาะ ลาวน่ะถืกผัวตีเนาะ คือหลายๆ คนก็สิฮู้แหละ ลาวบ่ปกติปานใด สาวใบลานเนาะ เพราะว่าถืกผัวตี หนึ่งมากับผัวปะลาว ผัวเอาเมียใหม่ ลาวมีลูก ซึ่งเวลาที่วิลลี่ไปเนี่ย ลาวสิเอิ้นตลอด เอิ้นแบบ เอิ้นคล้ายๆ ว่าเอิ้นชื่อลูกหั้นนะ ลูกลาวชื่อซอยบ่ หยังประมาณเนี่ยพี่น้องเนาะ ซอยเอ้ย หยังประมาณนี้ ลาวเอิ้นหาลูกลาวตลอด แต่คือว่าแล้วลาวก็บ่ปกติหั้นนะพี่น้องเอ้ย แต่ว่าพี่น้องลาวเฮือนใกล้ๆ นะ เขาเจ้าบ่ค่อยมักลาวปานใดเนาะ ซึ่งวิลลี่ก็เป็นห่วงอยู่ เดี๋ยวนี้บ่เห็นสาวใบลานหลายมื้อแล้ว วิลลี่ให้น้องๆ ไปจอบเบิ่ง แต่ว่าวิลลี่ว่าสิขึ้นไปพุ้นอยู่พี่น้องเอ้ยเนาะ แต่ว่ายังถ้าซะก่อน เพราะว่าถ้าเงินเดือนออกก่อน เพราะว่าเงินเดือน YouTube ออก พอได้เติมน้ำมันน้ำมัน แล้วก็ว่าอยากขึ้นไปจอบเบิ่งลาวพี่น้องเอ้ยเนาะ เพราะว่าช่วงนี้ก็ยังไปไสบ่ทันได้พี่น้องเอ้ย เพราะว่าคันวิลลี่ไปหาสาวใบลานนี่ แต่นี่ไปพุ้นก็ โอ้ ไกลเติบได้พี่น้องเอ้ยเนาะ คันเติมน้ำมัน คือวิลลี่ไปนี่ เป็นหยังคือว่าวิลลี่ถ้าเงินเดือนออกก่อนเนาะ คือไปนี่เฮาเติมน้ำมันนี่อย่างต่ำก็มีแหละ ระดับ 4-5 แสนเนาะ ไปกลับพี่น้อง 4-5 แสน แล้วบัดนี้คือเฮาไปนี่ ค่ากินค่าอยู่อยู่พุ้นแน่ แล้วก็ตื่นเช้ามาจั่งเดินทางเข้าไปหาลาว แต่ว่าพี่น้องเอ้ยเนาะ บางคนถามว่า เอ้า วิลลี่เป็นหยังคือว่าบ่อยากถ่ายคลิป คือว่าบ่อยากเฮ็ดคลิป คือวิลลี่เว้าแหละ ที่ว่าบางคนเขาเจ้าบ่เบิ่งคลิปนำหลังแหละ เขาเจ้าบ่เข้าใจนะพี่น้องเนาะ คือวิลลี่อธิบายไปจั่งซี้นะ เพราะว่า YouTube มันมีการเปลี่ยนแปลงแล้ว มันบ่คือเก่านะพี่น้องเอ้ยเนาะ ก็หลายคนก็เป็นคือกันนั่นแหละ แล้ววันนี้พี่น้องเอ้ยเนาะ เรื่องของสาวใบลานนี่ ที่วิลลี่เป็นห่วงสุดๆ ก็คือลาวเป็นผู้หญิงแหละ ลาวบ่ปกติปานใดแหละ วิลลี่ย้านว่า มีไผแบบเฮ็ดหยังบ่ดีกับลาวนะ วิลลี่คิดตัวนั้นแหละ เพราะว่าลาวมัน คือวิลลี่ไปเทื่อก่อนนี่มัน ในแขนในหยังลาวนะ มันมีฮอยแบบ ฮอยช้ำ ฮอยแบบคล้ายๆ ว่าจักมันเป็นหยัง มันช้ำมันเขียวนะ วิลลี่ก็ถามลาวว่าเป็นหยัง แต่ว่าลาวเว้าภาษาลาวนะ อันนี้ก็คือเฮาถามหลังกล้องได้ วิลลี่ถามลาวหลังกล้อง และแต่ว่าลาวเว้าภาษาลาว เฮาก็บ่เข้าใจ เพราะว่าบ่มีคนแปลนะพี่น้อง เพราะว่าคันบ่าวสาลีไปนำก็ไคเนาะ เพราะว่ามื้อเช้านี่ก็บ่าวสาลีก็มาหาอยู่ เพิ่นก็ชวนไปอยู่ แต่ว่าเฮาก็ยังไปบ่ได้เนาะ บ่าวสาลีเพิ่นก็มาชวน เพิ่นอยากไปถ่ายอันคลิปอยู่ในบ้านนาโพนี่นะพี่น้องเอ้ย บ้านใกล้ๆ ของบ้านวิลลี่นะ แล้วทีนี้ก็คือวิลลี่ก็ลมกันกับบ่าวสาลีหลายอย่างอยู่ คันไปหาสาวใบลานนะ วิลลี่อยากเอาบ่าวสาลีไปนำ อยากไปถามลาวนะ เพราะว่าอยากถามเป็นห่วงเป็นใยลาวแหละ และเครื่องของที่ FC ฝากให้ลาวเป็นสินบ่ เป็นอิหยังต่างๆ นะพี่น้องเนาะ คือวิลลี่ไปครั้งสุดท้ายที่วิลลี่ไปหาลาวนะ บ่เห็นจักอย่างเลยเครื่องนะ บ่ว่าจะเป็นสินบ่ อิหยังต่างๆ กระคุอิหยังนะ บ่เห็นเลย วิลลี่ก็งงว่ามันไปไสเนาะ คันสิว่าเอื้อยใบลานเอาไปถิ่มนี่ก็คือสิบ่แม่นดอกพี่น้องเอ้ยเนาะ เพราะว่าลาวก็แพงของลาว ตอนที่เอาของเอาหยังให้ลาวก็เอาไว้จบดีได้ แต่วิลลี่คิดว่ามีคนมาเอาของลาวบ่เนาะ แต่ว่าลาวเว้าภาษาลาวอยู่ แต่ว่าเฮาบ่เข้าใจตอนนั้นน่ะพี่น้องเอ้ย นี่แหละวิลลี่ก็เลยเป็นห่วงเป็นใยลาวเนาะ สาวใบลาน คืออีตนลาวอยู่พี่น้องเอ้ย เวลาวิลลี่ไปลาวก็มักเอิ้นชื่อลูกลาวตลอด เอิ้นอาซอย อาซอยตลอดเนาะ แล้วพี่น้องเอ้ย คือเฮือนใกล้เฮือนเคียงกับลาวน่ะ แบบแต่ละคนน่ะนะ แทนที่ว่าสิแบบสิซอยลาวนะ เวลาที่แบบลาวแบบบ่มีบ่หยังจั่งซี้นะ สิซอยลาว เวลาที่ลาวได้เครื่องได้หยัง ลาวก็บ่ได้ขี้ถี่ใด ลาวก็แจกให้ แต่ว่าบางคนน่ะนะ คือวิลลี่ไปแต่ก่อนนี่ พี่น้องสิเห็นดอก มีแม่ใหญ่อันหนึ่งที่ว่าลาวมาเถียงเอาเครื่องนำวิลลี่อะ แต่ว่าวิลลี่ก็บ่ได้ถ่ายจบ เพราะว่าย้าน FC แบบเบิ่งแล้วบ่สบายใจอะนะ แบบเขาเจ้ามาเถียงอยากได้เครื่องอะนะ อยากได้คือเอื้อยใบลานนะ อยากให้ไปเฮ็ดนั่นเฮ็ดนี่ให้ ซึ่งเฮาก็ตอบว่าเฮาเฮ็ดบ่ได้ เพราะว่าอันนี้มันเป็นของผู้ใหญ่ใจบุญเพิ่นให้มาเฮ็ด แล้วบัดนี้ก็คือบางคนก็บ่อยากพอใจปานใด เวลาเฮาไปหั้นนะพี่น้องเอ้ย คือสาวใบลานน่ะ ลาวหาบ่ปกติก็แม่นอยู่พี่น้องเอ้ยเนาะ แต่ว่าลาวนิสัยดี ลาวบ่ได้ขี้ถี่ เวลามีแนวกินแนวหยังนี่ ลาวให้ตลอด เด็กน้อยมาลาวก็ยื่นนั่นยื่นนี่ให้ แต่ว่าเครื่องของของลาวนี่ บิลลี่คิดว่าเขาเจ้าไปเอาของลาวแท้ๆ เพราะว่าไปเบิ่งมันบ่เห็นหยังตอนที่บิลลี่ไปนะ บิลลี่ตั้งใจว่าสิขึ้นไปหาสาวใบลานนั่นแหละ แล้วก็สิไปหลายๆ บ่อนแหละพี่น้อง แต่ว่าในช่วงนี้ยังถืกช่วงวิกฤตอยู่ ก็เลยบ่ค่อยได้ไป ก็ขอบบุญขอบคุณเด้อ FC ทุกคนที่ว่ามักคลิปของบิลลี่เนาะ หรือว่ามักสไตล์ของบิลลี่ บิลลี่เป็นคนที่ว่าเว้าไวแหน่จักหน่อยหนึ่งเนาะ แต่ว่าบางเทื่อก็เว้าบ่ถืกนั่นแหละ คือบางเทื่อเฮาเว้าไว บางเทื่อก็เว้าผิด เว้าหยังแหน่ก็ขอโทษนำหลายๆ เด้อ FC เนาะ เฮานะพี่น้องเอ้ย บิลลี่นั่น ทุกสิ่งทุกอย่างที่ว่าบิลลี่ไปหาเขาเจ้า ไปเฮ็ดเขาเจ้านะ บ่แม่นได้ว่าเฮานะหวังผลประโยชน์ แต่ว่าอยากได้เงิน อยากได้นั่น อยากได้นี่ มันส่วนประกอบมันมีหลายอย่าง คือบิลลี่เว้าแหละ บิลลี่เฮ็ดคลิป หนึ่งมา บิลลี่ก็ได้เงินเติมน้ำมูกน้ำมัน สองมาได้เลี้ยงครอบครัว สามมาแล้วก็ได้ซอยเขาเจ้านำ คือช่วงแรกๆ ที่เฮาเฮ็ดน่ะ แรกๆ เลยนะ พี่น้องจำได้บ่ที่บิลลี่ซื้อหน่อไม้ซื้อหยังแต่กี้น่ะ บิลลี่ก็บ่ได้มีดอก แต่ว่าเห็นเขาเจ้าบ่มี เฮาก็พอมีข้าวมีน้ำก็แบ่งให้เขาเจ้า เพราะว่าบิลลี่เห็นบางคนว่าเฮาแบบอยากได้แต่เงินนะ เฮ็ดคลิปเฮ็ดหยังก็เว้าเกี่ยวกับเงิน คือบิลลี่เฮ็ดคลิปแรกๆ น่ะ กับเบาใจแรกๆ น่ะ ช่วงนั้นน่ะ ตั้งใจเฮ็ด บ่แม่นว่าตั้งใจว่าเห็นว่าได้เงินได้คำแล้วจั่งเฮ็ด บ่แม่นนะ บิลลี่บ่ได้ฮู้เรื่องอิหยังเลยตอนนั้นใด FC อยากฝากเงินให้อิหยัง บิลลี่อ่านหนังสือบ่เป็นเลยเด้ บ่ได้ให้ไผอ่านให้ เขาเจ้าเขียนมาอยากส่งเงินส่งหยังให้นั่น บิลลี่บ่ได้ตอบเนาะ บางคนก็เพิ่นก็บอกว่าเป็นหยังบิลลี่คือบ่ตอบเลยว่า FC อยากฝากเงินมาช่วยเหลือเคสนี้เคสนี้ เป็นหยังคือบ่ตอบ คือบ่หยัง เฮาอ่านหนังสือบ่เป็น บัดนี้หั้นนะ พี่น้องเอ้ยเนาะ แล้วก็บางเทื่อเฮาก็บ่กล้าแบบรบกวนหมู่คู่หรือว่าน้องนุ่งให้เขาอ่านหลายเทื่อหลายก็เกรงใจเขา คือบิลลี่เป็นคนเกรงใจน้องนุ่งซี้นะ นี่แหละบางคนบ่เข้าใจบิลลี่นะพี่น้องเอ้ยเนาะ แต่ว่าเฮาสิแจ้งในคลิปนี้แหละ เฮาก็สิเว้าเลยๆ เพราะว่าบางคนก็ เพิ่นก็เบิ่งแต่คลิปหนึ่งหั้นนะ เพิ่นก็บ่ได้เบิ่งของเฮาเบิดทุกคลิปหั้นนะพี่น้องเอ้ย บิลลี่ก็อยากให้ FC บางคนที่ว่าเพิ่นบ่เข้าใจน่ะ บิลลี่สิอธิบายให้เข้าใจประมาณนี้นะพี่น้องเอ้ย แต่ว่าเฮาเฮ็ดช่วงแรกๆ กับเบาใจ ตะกี้เฮ็ดคลิปช่วยเหลือเนาะ ก็ตะกี้นั้นเฮากับเบาใจ และมีหลายคนเนาะ ยังแบบกำลังเริ่มหั้นนะ แต่ว่าเฮาเฮ็ดกับเบาใจหั้นโดนแล้ว แล้วบัดนี้ก็คือมีบางคนน่ะ ว่าเฮานี่พี่น้องเอ้ยเนาะ แบบนั้นแบบนี้ แต่ว่าคือบิลลี่ว่าแหละ คนเฮามันมักบ่คือกัน คือบางคนเห็นบิลลี่เว้าแนวนี้แนวนี้ก็ บางคนเพิ่นก็บ่มัก แต่ว่าบิลลี่ก็บ่ได้ว่าหยังดอกพี่น้องเอ้ยเนาะ คือมีได้พี่น้องเอ้ย บางคน FC แชทมาแล้วมาเว้าให้บิลลี่เนาะ ว่าบ่มักแบบนั้นแบบนี้หั้นนะพี่น้องเอ้ยเนาะ แต่ว่าบิลลี่ก็อยากให้ถืกใจเบิดทุกคนนั่นแหละ คันว่าเว้าผิดก็ขอโทษนำหลายๆ คือเรื่องไปหาน้องไดนะ FC เพิ่นอยากให้ไป แต่ว่าเฮาก็บ่อยากไปปานใดหั้นนะ คือเพิ่นก็สิเครียดนั่นแหละพี่น้องเอ้ยเนาะ แต่ว่าบิลลี่ก็อยากขอโทษหลายๆ เด้อในคลิปนี้ คันว่าเพิ่นเบิ่งเนาะ เพราะว่าคันเฮาไป ไปได้อยู่ แต่ว่ามันไปแล้วมันก็บ่อยากคักปานใดหั้นนะ บิลลี่ก็เลยปฏิเสธเพิ่นเนาะ โอเคเนาะพี่น้องเนาะ เดี๋ยวเป็นจั่งใด เดี๋ยวติดตามเบิ่ง EP ต่อไปเด้อพี่น้องเนาะ ถ้าหากว่าคำเว้าคำจาของบิลลี่เว้าออกไปนี่บ่ถืกหรือว่าบ่สุภาพแนวใดก็ขอโทษนำหลายๆ เด้อพี่น้อง FC สำหรับคลิปนี้บิลลี่ก็สิขอลาตัวไปก่อน เดี๋ยวติดตามเบิ่ง EP ต่อไป เรื่องสาวใบลานนี่ยังหลายอยู่พี่น้องเอ้ย ยังสิได้นำหาลาวอยู่เนาะ เพราะว่าบ่เห็นลาวนะ จักลาวไปไสพี่น้องเอ้ยเนาะ โอเคพี่น้อง สำบายดี